แล้วบัดนี้เดิกดื่นเที่ยงคืนกันเข้ามาแล้ว ผู้ข้าปรีชานนทฤชา พ่อใหญ่แม่ใหญ่ ลูกศิษย์ลูกหาของอาจารย์ชุมพร นนทฤชา บ้านบ่อค้อ ตำบลบ่อค้อ อำเภอเมือง จังหวัดมหาสารคาม ผู้ข้ามาเรียนร้องเรียนลำนี่หลายปีแล้ว พ่อใหญ่แม่ใหญ่ มาเป็นลูกเป็นหลาน เป็นลูกเป็นเต้าทั้งนี่ล่ะ แต่บ่ทันได้เป็นลูกเขยผู้ใดเด้ นี่ล่ะเปิ้นจะว่าคนเฮาซุมื้อนี้มักบ่คือกันพ่อใหญ่ เป็นหยังจังว่าจังซั่นว่าติ เปิ้นว่าตกมา 2005 โลกาสิไหวหวั่น ฟ้าสิได้ปั่นปิ้น ดินนั้นสั่นสะเทือน โลกของเฮาคลาดเคลื่อน สิแตกมุ่นทลายไปแม่ใหญ่เอ๋ย ไฟสิมาลามลุกจูดเผาดอกเมืองบ้าน เหตุการณ์มีมานาประชาชนบ่รู้เรื่อง พี่น้องเอ๋ย ตกมาปี พ.ศ. 2547 โลกนี้เกิดเดือดร้อนสะท้อนหมู่เมืองมนุษย์ ครับ ขอบคุณครับ ขอบคุณครับ ก็ขอให้เจริญรุ่งเรืองตาม คือพวงมาลัยนี่แหละเนาะ อันหมอแคนนี่ก็ให้เสียงดีๆ เด้อ ถือว่าเป็นพ่อผู้หนึ่งคือกันเนาะ สำหรับอาจารย์คำพันธ์ มาย่อง ชื่อเสียงโด่งดังในการเป่าแคน ตกมา 2005 โลกาสิไหวหวั่น ฟ้าสิได้ปั่นปิ้น ดินนั้นสั่นสะเทือน โลกของเฮาคลาดเคลื่อน สิแตกมุ่นทลายไปแม่ใหญ่เอ๋ย ไฟสิมาลามลุกจูดเผาดอกเมืองบ้าน เหตุการณ์มีมานาประชาชนบ่รู้เรื่อง พี่น้องเอ๋ย ตกมาปี พ.ศ. 2547 โลกนี้เกิดเดือดร้อนสะท้อนหมู่เมืองมนุษย์ บ่ว่าคนบ่ว่าสัตว์วุ่นวายสิตายเกลี้ยง เป็นนำหยังกันแท้ คือแปรปรวนดอกปิ่นไป พ่อใหญ่เอ๋ย จักเด็กน้อยและผู้ใหญ่เกิดวุ่นวายกันวุ่นเมืองบ้านอยู่บ่อนดี ต่างประเทศเห็นมาแล้วทุกที่ เห็นดีทิ้งหลายอันดอกแม่ เกิดฆ่ากันอยู่ซุมื้อ เกิดฆ่ากันลั่นแทงอยู่ซุมื้อ คนเฮาซุมื้อนี้จังว่าฮักกันไว้ดีกว่าซังกัน บ่ทันโดนก็ตายหนีจากกันเนี่ย แม่นบ่ ฮักกันไว้ดีกว่าซังกัน คือผู้ข้ากับหมอลำฝ่ายหญิงอยู่ไกลอยู่ใกล้ ไปไสก็ได้ไปลำนำกัน ถือว่ามีบุญพาวาสนาทั้งร้องทั้งลำได้ร่วมกัน นี่ล่ะเปิ้นจะว่าสังขารสังขารา คนเฮาเกิดแก่เจ็บตายนี่เป็นของธรรมดา ผู้ข้าสิไล่สังขารสังขาราสู่พี่สู่น้อง ใส่อาจารย์นักดนตรีจักหน่อย ผู้ข้าสิม่วนหางศิลป์บ่เอาบ่ยาวเนาะ ลำสังขารสังขาราละสิตบท้ายนิทาน หลังจากนั้นก็เปลี่ยนกันขึ้นเปลี่ยนกันลง เป็นอันว่าจบรายการมื้อนี้ปิดท้ายเนาะ อาจารย์นักดนตรี เอาใส่ไปเลยบัดนี้ เอาขอขอบคุณขอบคุณเด้อ สำหรับพวงมาลัยมื้อนี้เนาะ เดิกปานใดก็นำมาให้อยู่ หมอลำมื้อนี้มีหลายคนเท่าไง มีน้องชายหลายอยู่หลายคน โอ้ย เจ้าก็จะแม่นมักม่วนเนาะอ้ายเนาะ ม่วนโลด ซ้ำฟ้อนได้ย่างได้ จักหน่อยย่างบ่ได้ก็จะได้ฟังอยู่บ้านเนี่ย นี่ล่ะเพิ่นว่าสังขารสังขารา เกิดแก่เจ็บตายเป็นของธรรมดา บ่ว่าเจ้าใดนายใดตายกันเบิดสู่ผู้สู่คนเนาะ เอาเด้อล่ะผู้นี้ล่ะแม่เพิ่นว่าสังขารนี่คนเฮาก็บ่แน่ บ่แน่เด่นนอนหวนเอ้ย พุทธองค์เด้อมันกล่าวไว้ กล่าวไว้ กล่าวไว้ละคำนี่แม่นจริง แต่ว่านี่บ่พ้น บ่ละเกิดแก่เจ็บตาย เด้อยามแม่มียาหลาย โรคหลายปล่อยมาอย่าแก้ ซ้ำตาปีแนวแย้ม แนวแย้มขอละเฮาเฒ่าพอ เฒ่าพอตั้งแต่กิม เบิ่งบ่อาอยู่ถอย อยู่ถอยเด้อมาเลยอยู่เลย อยู่เลยทางเพิ่มบ่มี คิดบางคนแต่กี้ แต่กี้ก็ได้มาสมควร 100 กว่าปีคงเห็น นับว่านานพอแล้ว เดี๋ยวนี้มีมาหน่อย มาหน่อย 70 ก็มาก อย่างได้มากเด้อบ่ก็เถิง 100 เถิง 100 ตายจ้อยบ่เหลือ อายุน้อยสุขเมื่อ คนก็เปลี่ยนตามกาล เกิดมานานหลายปี หลายปีใหญ่มาเลยเฒ่า เป็นคือคำเด้อละมาละผมเบา ผมเอาความจริงบ่แม่ คนเกิดมาเด้อละมาแล้วแย้ม เด้ออย่าตายซ้ำบ่เหลือ ให้พากันเด้อละมาละสร้างไว้ สร้างไว้ละสร้างแต่ความดี คิดว่าคนของเฮาอยู่บ่ดนเด้อละมันตายแท้ ของที่เฮาสร้างไว้ สร้างไว้ละได้บ่ยามตาย เฮาเฮ็ดหลายได้หลาย บ่ว่าเลยเนาะเจ้า ยามเฮาตายเด้อมาละเผาถิ่ม เผาถิ่มบ่เห็นหยังพอไง ได้ตามิดเด้อละมาเลยอีโตม อีโตละเผาถิ่มใส่กัน ผมผู้ลำว่านั้นก็คือดังคุณยาย สิมีตายมีเก็บ มีเก็บกระด้างเดียวคือเจ้า สิมีเก็บเด้อละมาละมีไข่ มีขนาดมีญาติมีเหี่ยวแน่อย่างเดียวเด้อมาหลอกหิม หลอกนี่ตายซ้ำหมู่คน ยิ้มหน่อย ยิ้มหน่อย ขอรอยยิ้มจากแดนเซอร์เนี่ย โอ้ ขอเสียงหน่อย ขอเสียงหน่อย นี่ล่ะเปิ้นจะว่าสังขารคนเฮา เกิดแก่เจ็บตายนี่เป็นของธรรมดา พวกข้าสิตบด้วยนิทานกันจักหน่อย นิทานก็มีหลายนิทาน มีกระดำกระดอน แตงอ่อนแตงเขียว อรพินใจเดียว จำปาสี่ต้น สีทนมโนรา ผาแดงนางไอ ตัดตอนฮ้อนหาห้องมันสิม่วน ปิดท้ายรายการมื้อนี้ เอานิทานท้าวกำกาดำก็แล้วกันเนาะ เจ้าเป็นนางรุ่นนี้เด้อล่ะเด้อ หน้ารุ่นนี้ แก้มรุ่นนี้ หม่องนี่ก็ของรุ่นนี้ โอ้ย เป็นตาเอาอยู่เด้เนาะ ทั้งอาจารย์นักดนตรีมักบ่เนาะ นางรุ่นนี้นี่เนาะ โอ้ย ขอเสียงหน่อย ลำนิทานท้าวกำกาดำพี่น้อง แต่เกิดได้ใหญ่ขึ้นมากาดำขี้ร้ายหลาย แม่กับพ่อเสียไปล่องน้ำล่องแพ โอ้ย เอา โอ้ย ทั้งตากับบ่มึนหั่นนี่ เหล้านี่มันซื่อสัตย์แท้เด้อ้าย บ่เป็นหยัง ม่วนมื้อนี่ คู่นั่นมาได้คักแท้หั่นนี่มา เอิด เอาเด้อล่ะผู้นี้ล่ะเมีย ฟังเสียงยาวยาวก้อง ยาวกะโกละก้องไล่สัก ขยับขาเดินเป่ามาไล่น้อย เด็กมาอ้อมไล่ซอย ไล่ซอยล้อนทานเด้อล่ะมาเข้าใส่ เข้าใส่ ฟังกาดำเด้อล่ะมาต่อท้าย ต่อท้ายเป่งแรงแตงเดิม เราว่าเริ่มแรกครั้งมีป่าพญาเมือง เสบนเฮืองของปาง ของปางแต่โดนนั้นแล้ว เมียคนเจ้าว่าเด้อซาคนซา ว่าซื้อลาน้อยเอาเมียเก่าเก่าหลัง ว่าลูกกระเต่าขาดนางของเมือง พระองค์เทืองคนชิด คนชิดตื่นมายามเช้า เลยพากันเด้อล่ะมาเดินเข้า เดินเข้าโพใส่ต้นใหญ่ ต้นใหญ่ขออินทาเด้อล่ะมาต่อไต่ ต่อไต่ ต่อไต่อลองยามขอหิน ข อลูกน้อยสืบหน่อแทนเมือง พระอินทามองเห็น มองเห็นส่องลงมาใต้ เลยจัดการเด้อละมาละเอาให้ เอาให้กาดำลงเกิด ผู้ประเสริฐเด้อละมาเลิศล้ำ เลิศล้ำดำปีดังกาละว่าน้อยนาละกะแม่แก่ละสังหลาย หาอุบายขับหนี ขับหนีอะไรตียังเท้า หาว่าชาวเมืองห่อน เมืองห่อน ชาวเมืองห้องหัว ห้องหัวสู่ตาเหลือง ตาเหลืองเด้อละมาละบ่าวเฒ่า บ่าวเฒ่าดำปีดังกาว่าน้อยนาละกะแม่แก่สังหลาย หาอุบายขับหนี ขับหนีอะไรตียังเท้า หาว่าชาวเมืองห่อน เมืองห่อน ชาวเมืองห้องหัวสู่ตาเหลืองเด้อมาละบ่าวเฒ่า บ่าวเฒ่าดำปีดังกาว่าตื่นมือสละเมอไม่ใส่มา มันอาจารย์เอานี่ เอานี่อะไรตีนี่ค่ะ ไว้กำกองเฒ่าอากาดำชัดก่อน ชัดก่อนต่อในหิงเด้อมาละแม่เจ้า แม่เจ้า แม่เจ้าเอาเสือเข้าอยู่ดม บัดนี้คงเขาไว้ฮอดตามถึง เสือเลยเป็นมารดา มารดาบาปนำกำต่อ เว้นจะนำมาของ มาของอากาดำทำเสีย เกิดเป็นคนเด้อละมาชาตินี้ ถ้านี่ตีข้ารากัน ว่าเท่านั้นเป็นบอกว่าแพง ให้จัดการเอานี่ เอานี่ใส่แพลงน้ำ บุญทางเจ้าว่ายังคำเมียบอก หัวใจขาดเด้อมาละอากมา ตามอ่างป่านป่าผาลง เสียงดังโป่งห้องทรงหามบา ย่านลูกไก่ไล่หนี ไล่หนีแต่งคำความเอิ้น บอกมามามาเถินกาดำลูกพ่อ พ่อนี่อยู่นี่ บ่ให้เจ้าไปอยู่ใส อาจารย์นักดนตรีก็จังแม่นฮู้จักห้องฮู้จักหม่องพอดี ดำไม่ดำลูกแก่นไทยไปเรียกพ่ออยู่ทางใด เหลือเสียใจมารดาที่ตั้งแต่ตอนเมื่อวานนี้ เหลือเจ้าหนีไปใส่ซ้ำกาดำเอ้ย ได้ยิน ได้ยินบ่ โอ้ย พ่อเอิ้นหาอยู่กำพี เจ้าไปลี้แม่นอยู่ใส กาดำได้ยินเอิ้นบิดามาคันบอก เลยลาออกจากห้องมาหาเจ้าดอกพ่อตน กาดำอุกอังเถินย่านแต่จากวังนี้ พอได้ว่าจากขานบอกต่อบาบุญเท้า ว่าชาวเมืองเขาเอาหมอหุ่นอิ่ม โอ้ย เขาทายบอก ทายบอกขึ้นอยู่ไปบ่ได้ อันเมืองบ้านสิล่มจม กาดำบอกพ่อเจ้าสร้างหลงเสือ คำคนตัวแถบพ่อเอ่ย เพราะเฒ่ามีกรรมเวร ตั้งแต่ปางนอหลังพุ้น แต่ชาติก่อนดำเป็นนายพรานเฒ่า แม่เป็นเสือถูกเฒ่าไล่ยิง เสือตายแท้ๆ เวรเลยของแม่นจองมา บ่สงสารลูกหลานเนี่ยบ่มีสร้างใจดำ พุ้นเด้อแม่กะดำ ผ้าพาดบ่ามือค้ำข้างเบิ่งอยู่ใกล้ๆ พุ้นนะ บ่สงสารลูกหลานเนี่ยบ่แม่สร้างใจดำ สร้างเสี่ยวลองเพลองนาทีไปนำน้ำ มวนยังฟังคำเว้ากาดำเอ้ย น้ำตาตาหลั่ง ย่านลูกตายคาวัง น้ำมันกว้างต่อกว้าง สิไปค้างอยู่บ่อนใด กาดำมีแต่ให้น้ำตาไหล คิดฮอดพ่อ เป็นกำพร้อยได้พรากบ้าน สงสารข้อยแน่แม่ยาย โอ้ย โอ้ย น้อยน้อม นี่ล่ะแม่เอ้ยแม่ ก่อนสิลงร่องน้ำ ท้าวขึ้นนั่งบนหลังแพดอกแม่เอ้ย อาหารกินดอกมีครบ พอแต่งเตรียมเด้อจัดไว้ ถ้าบ่มีเงินใช้ ขอแหน่เด้อพวกยังแม่ แม่ บ่ติดถุงติดไทมาจักซาวสองซาวบ่นอ ผู้แสบผู้สาวกำฝ่ายนี่ดิ สาวผัวเผลอทางนี้ดิ บ่มีจักร้อยสองร้อยแหน่บ่หือ หือแถมผู้อื่นหมดแล้ว แม่ผู้นั่งอยู่ใกล้ๆ ขอแหน่จักสองเหรียญแหน่แม่เอ้ย คันสงสารกาดำให้ปอนเงินมาเด้อเจ้า มาทานเงินทานข้าวนำกาดำอิ่ม โอ้ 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 โอ้ย ผู้สิจากพรากละน้อพี่น้อง เอา บ่ขอพรหยังบ่ ครับ ขอบคุณ ขอบคุณหลายๆ เด้อ ว่าจะขอนำอีแม่บ่ได้นำอีแม่ ได้แต่ลูกสาวอีแม่ ยามหมอลำลำลงฮ้านแล้ว คิดฮอดหมอลำเท่านั้นล่ะ แม่ผู้นั่งอยู่ใกล้ๆ ขอแหน่จักสองเหรียญแหน่แม่เอ้ย คันสงสารกาดำให้ปอนเงินมาเด้อเจ้า มาทานเงินทานข้าวนำกาดำอิ่ม โอ้ย ผู้สิจากพรากละน้อพี่น้อง สิไลเจ้า แม่ลาลองแพว่าเด้น้อ โอ้ โอ้ โอ้ย โอ้ โอ้ เอ้ย โอ้ย น้อ เอ้ย น้อ โอ้ กาดำช้ำในอก ดวงเราตกเกิดมาน่าสงสาร เจ็บแสบร้อนหัวใจไปตามกาล เทพประทานให้เราดำช้ำดังกา กราบอ้อนวอน วอนแม่ลูกไม่ผิด ให้พ่อชิดตรึกตรองนะพ่อนา ก้มกราบแม่ ก้มกราบพ่อดำขอลา ลูกเกิดมามีกรรมต้องจากไป แสนอาลัยแล้วคราวนี้ เฒ่ามีกรรมไลจากแม่ ขึ้นสู่แพลงแม่น้ำ เจ้าพันปีน แม่ลาอยู่วังว่าเด้น้อ โอ้ย โอ้ โอ้ย น้อเอ้ย น้อ เอาอ่านอวยหาบังลงไปแหล่จักหน่อย อ้ายแหล่กาดำต่อเฮือด โอ้ย อ่อนซ้อนอ้ายกู เกือบกับบ่ใส่ หินกับหินบดพอดี ฝากชื่อฝากเสียงไว้กับพี่กับน้องผู้ข้า ปรีชานนทฤชา จุรีรัตน์งามเวทีพี่น้อง พร้อมทีมงานนนทฤชาสุผู้สุคน สนอกสนใจอยากได้มาซอยการซอยงาน ผู้ข้าสังกัดอยู่ที่สำนักงานชุมพรนนทฤชา เหลือบ้านอยู่อุดร ผู้ข้าอยู่ทางเมืองอุดรพี่น้อง ผู้ใดไปทางอำเภอนายูง ไปถามหาผู้ข้าปรีชานนทฤชาอยู่ไส หลายคนพี่น้องที่ฮู้เนาะ หาง่ายๆ เอา ขอบคุณหลายๆ เด้อ มาจะกล่าวเรื่องราวกาดำ สุดแสนระกำ จำพรากจากไป โอ้ยดำเอ๋ยดำ มันช้ำในอกดวงเรามันตก เกิดมามีกรรมชาติก่อนแม่ดำ เป็นเสือในป่าลูกได้ตามล่านายพรานคนดัง แม่เกลียดแม่ชังมาตั้งแต่เกิด หลบไปเสียเถิด เกิดมามีกรรม แม่จ๋า แม่จ๋า โอ้ แม่จ๋า แม่จ๋า ลูกขอลาจาก ดำได้พลัดพรากจากหนีไกลตา บุญคุณพ่อแม่ให้มาปกปัก โอ้ยนำตามลูกรัก ที่พ่อเอ็นดู ลูกเกิดมาดำ แม่ให้กำเนิด ลูกไปเสียเถิด เกิดมามีกรรม แม่จ๋า แม่จ๋า โอ้ เอาขอเสียงหน่อย ชีวิตหมอลำมีกรรมหรือไร บางวันร้องไห้ บางใจสำราญ ออกหน้าเวที ทำทีหน้าบาน อยู่หลังนั่งอ่าน หัวใจแฟนทิ้ง จะทำไงเล่า จะทำไงเล่า ให้แฟนเขาชมชื่น เราคงยิ้มร่าเริง แฟนชมว่าจริง แฟนๆ พูดมาว่าเป็นกันเอง ผมยิ่งหวั่นเกรง ไม่เคยลืมตนออกหน้าเวที คนมีหลายแบบ บางครั้งผู้แสบ ด่าว่าเสียดสี เหมือนไม่มีใจอย่างไร้ชีวี โอ้ ชีวิตนี้ บางทีแสนเซ็ง อยากหนีวงการ ไม่อยากให้ห่าง แต่กลัวอีกอย่าง กลัวถูกข่มเหง จะทำไงกิน ถ้าขาดสิ้นเสียงเพลง การงานไม่เก่ง ปริญญาไม่มี ยังห่วงคนดี ยังมีอยู่มาก แฟนลำหลายหลาก ยังปรารถนา มีผู้จัดการให้ความเมตตา ไม่เคยต่อว่ายามเงินไม่มี คงไม่มีใคร ไม่อยากดังโด่ง ชื่อเสียงโลดโป่ง ก็คงสุขี อีกความสามารถของคนนั้นมี อีกดวงราศี ชะตาพาไป คิดอยากมีรัก ยิ่งหนักใจ โอ้ คิดอยากมีรัก ยิ่งหนักใจแย่ สาวๆ ไม่แล สุดจะแก้ไข เป็นคนขายเสียง เสียงกับโพยไพ นั่นเหนือล่องใต้ ต้องไปร่ำร้อน เหมือนนกขมิ้น หากินไกลเขต มีใครสมเพช คิดอยากรอกหมอน เรือศิลปิน ไม่สิ้นอาทร วันไหนทุกข์ร้อน จงได้ผ่อนคลาย จงเห็นใจเถิด เอาเกิดมาลำบาก โอ้แฟนแสนยาก โอ้แฟนทั้งหลาย ขับกล่อมร้องนำ แฟนลำหญิงชาย ขับกล่อมร้องนำ แฟนลำหญิงชาย ชีวิตบั้นปลาย ยังดูมืดมน เอาวันนี้มีเสียง ทายเลี้ยงชีวา อีกวันข้างหน้า ยังดูขัดสน เห็นใจเถิดนา เกิดมาจนจน เห็นใจเถิดแฟนจ๋า เกิดมาจนจน คงได้กุศล ช่วยชีวิตหมอลำ อ้าว ตี้ตะลี่ตี้คือ ครับ ขอบคุณครับ เนาะ เอาสั้นๆ เอาก้อมๆ ฝากเป็นของต้อนจากพี่จากน้องเนาะ ฝากพี่ฝากน้องไว้ ผู้ข้าปีชา นนทริชาเนาะ อยู่ที่สำนักงานบ้านบ่อคอ ตำบลบ่อคอ อำเภอเมือง จังหวัดมหาสารคามเนาะ ก็ขอขอบบุญขอบคุณมื้อนี้แฟนๆ รายการ ขอขอบบุญขอบคุณอาจารย์ชุมพรเนาะ ก่อนผู้ข้าสิมีมื้อนี้ก็มีอาจารย์ที่ถือว่าสุดยอดเนาะ สุดยอด บ้านผมนี่อยู่ไกล บ้านผมอยู่ไกล ห่างจากอาจารย์นี่ไปประมาณจัก 300 400 เกือบ 400 กิโลนะครับ เกือบ 400 กิโล ไปกลับนี่ก็ประมาณ 700-800 กิโลแล้วนะครับ ก็ผูกพันกับอาจารย์มานี่หลาย บ่แม่น สิเป็น 10 กว่าปีแล้ว สิเป็น 10 กว่าปีแล้วครับ ก็ มื้อนี้ก็ขอขอบบุญขอบคุณทางอาจารย์ มีลูกศิษย์ลูกหานี่ก็มาเคารพบูชากราบไหว้ ถ้าบ่มีอาจารย์ชุมพรก็บ่มีผู้ข้า ปรีชา นนทฤชา มื้อนี้ขอบคุณครับ ขอบคุณครับ